परम शांति के क्या सपने में मनुष्य एस्ट्रल ट्रैवल करता है, पहली पहला क्वेश्चन। और दूसरा क्वेश्चन ये है कि जो हम सपने में बहुत सारी चीज़ें देखते हैं, तो क्या हम एस्ट्रल ट्रैवल के माध्यम से उस चीज़ को वहाँ जाके देखते हैं, या सिर्फ सपना मन में होता है और सपने में एस्ट्रल ट्रैवल नहीं होता। तो आप जो भी कहना चाहते हैं इसके बारे में आप हमें बताइएगा परम शांति। परम शांति। देखो, सपने में जो एस्ट्रल ट्रैवलिंग होता है तो उसके सपने में कहाँ से आया? या तो वो आत्मा ने कभी एस्ट्रल ट्रैवल के बारे में सोचा हो, सुना हो, या खुद वो ही आत्मा वो ऐसा एस्ट्रल ट्रैवल करके दूर की गैलेक्सियों से या यूनिवर्स से या कहीं सोलर सिस्टम से वो आई है और मनुष्य बन गई है, तो उसके अंदर उसके सबकॉन्शियस माइंड में रिकॉर्ड पड़ा है। तो कभी कभी गहरी नींद आ जाती है, तो गहरी नींद में सबकॉन्शियस माइंड खुल जाता है। तो सबकॉन्शियस माइंड जब खुल जाता है तो वो कभी कभी एक्स्ट्रल ट्रैवल वो सपनों में भी कर लेता है, क्योंकि अंदर रिकॉर्ड पड़ा है उसकी आत्मा के अंदर, सबकॉन्शियस माइंड में, उसके मन में ये सब कुछ पड़ा हुआ है। इसलिए मन जागरूक, मतलब अर्ध जागृत अवस्था में वो इमर्ज हो गई, वो बातें एस्ट्रल ट्रैवल की सारी बातें इमर्ज हो गई। तो वो सपने में देखने लगा कि मैं इधर से आ रहा हूँ, इधर से आ रहा हूँ, मतलब एस्ट्रल ट्रैवल सपने में करती हैं। तो वो वास्तव में वो सपना नहीं करती, वो प्रैक्टिकल नहीं होता, सपना में वो प्रैक्टिकल नहीं करती, मगर उसके अंदर जो रिकॉर्ड पड़ा है या सुना है या समझा है तो कहीं ना कहीं से वो कर लेती है सपने में। मगर सपने में जो करता है वो प्रैक्टिकल नहीं होता। उसी टाइम पर सपना वाली बात प्रैक्टिकल में, कि वो जो सपना देख रहा है तो उसका सूक्ष्म शरीर निकाल के चलो सोलर सिस्टम में गया है या दूसरे ग्रह पर गया है या ऊपर की दुनिया में गया है, ऊपर के लोकों में गया है, दूसरे लोक में, भूलोक, भूभूर्लोक, स्वर्लोक, मल्कलोक, या विष्णुपुरी गया है या शिवपुरी परमधाम गया है या दूसरे लोकों का वर्णन किया है, तो वो प्रैक्टिकल में नहीं जाता, मगर एक सपना होता है। मगर कभी न कभी ऐसी जो एस्ट्रल ट्रैवल वाली आत्माएं, जरूर कोई दूर दूर से आई हुई आत्माएं होती है, उसे उसके मन में रिकॉर्डिंग पड़ी हुई है, उसकी आत्मा में रिकॉर्डिंग पड़ी हुई है, तब गहरी नींद में ऐसी बातें आती हैं। इतना ये प्रैक्टिकल है परम शांति। देखो, एस्ट्रल ट्रैवल वाली दूसरा मैं एक एग्जाम्पल देता हूँ कि जैसे मैं बहुत गहरी निराकारी स्टेज में मैं भी चला जाता हूँ, तो मैं भी कभी कभी ये अनुभव करता हूँ कि मैं कभी गैलेक्सियों के बीच खड़ा होके, मैं वहाँ ही हूँ गैलेक्सियों के बीच में खड़ा होके, वो पूरी गैलेक्सी को ऑब्जर्व कर रहा हूँ या यूनिवर्स को खड़ा होके ऑब्जर्व कर रहा हूँ, या ग्रेट यूनिवर्स या ग्रेट ग्रेट यूनिवर्स या पूरे मल्टीवर्स के कई कलाओं में रह के प्रैक्टिकल अनुभव कर रहा हूँ, अनुभव कर रहा हूँ ऊपर की लोगों का भी, कई दो ऊपर की कलाओं का, 200 कला, 1000 कला, कई लाख कलाओं का, दुनिया का, मैं वहाँ खड़ा हूँ और अनुभव करता हूँ। ऐसा मैं कई बार मेरी निराकारी स्टेज में हो जाता है, मगर मैं प्रैक्टिकल में वहाँ नहीं होता, मगर मेरे अंदर, मेरी आत्मा में ये सब चीज़ रिकॉर्ड पड़ी है, सब कुछ रिकॉर्ड पड़ा है, मेरी आत्मा में रिकॉर्ड पड़ी है। तो जब मैं आत्मा में निराकारी स्टेज जब बन जाती है और टोटली मैं इतनी निराकारी स्टेज में चला जाता हूँ और इतनी निराकारी स्टेज गहरी हो जाती है, इतनी निराकारी स्टेज गहरी हो जाती है, तो ये सारी बातें धीरे धीरे जो संकल्प लेके चलते हैं कि मुझे ये देखना है, मुझे ये देखना है, ये देखना है, तो वो संकल्प पूरा करने के लिए मेरा जो मन है वो काम करता है, मुझे दिखाता है वो, मगर कब दिखाता है? अनकॉन्शियस माइंड में। सबकॉन्शियस माइंड में अधूरी बातें आती हैं, आधी बातें आती हैं, तो समझने में दिक्कत होती है, अधूरी बातें समझ में आती है, तो मुझे पूरी बातें समझ में नहीं आती, मुझे भी समझने में सारी बातें, ये ज्ञान समझने में, मुझे अपने आप को समझने में कई साल लग गया। निराकारी स्टेज आत्मस्वरूप की अनुभूति करते करते कई साल लग गए, और मुझे खुद अपने आप को समझने में कई साल लग गया। तो मैं भी ऐसा ही अनुभव करता हूँ जैसे दूसरे स्वप्न में देखता है, मगर मैं निराकारी स्टेज में चला जाता हूँ और निराकारी स्टेज में जो देखता हूँ वो उसका वर्णन करना बहुत मुश्किल होता है, क्योंकि ऊपर की दुनिया का यहाँ कुछ भी नहीं है और यहाँ उसके लिए शब्द भी नहीं है, इसलिए यहाँ ज्ञान भी, ऊपर के लोगों को ज्ञान भी देना संभव नहीं है, क्योंकि यहाँ का शब्द में तुम्हें समझाओगे तो यहाँ के शब्द और वहाँ के शब्दों में बहुत अंतर होता है। यहाँ मृत्यु लोक की दुनिया है, यह ब्रह्मांड तो कुछ भी नहीं है, ब्रह्मांड तो एक राई का दाना भी नहीं है, सागर का एक बूंद भी नहीं है,
बूंद का भी बूंद है एक ब्रह्मांड। तो ऐसे बेहद की मतलब जब देखता हूँ तो मेरे जैसे सपना लगता है मुझे, मुझे जब गहरी नींद से उठ जाता हूँ ऐसा कभी कभी सपना लगता है। 2-3-4 घंटे निराकार स्टेज में बैठ जाऊँ मैं, जब दिल्ली आश्रम में था, दिल्ली आश्रम में मेरी ऐसी स्टेज रात को बन जाती थी, 10:30 बजे के बाद ऐसी बस स्टेज बन जाती थी। तो 2-3-4 घंटों में ऐसा लगता है एक पल होता है बेहद की, तो एक पल हो जाता है। मगर मैं ऊपर की दुनिया को देखता था तो ऐसा लगता है मैं प्रैक्टिकल वहाँ था, ऊपर में था और ऊपर देख रहा था, मगर मैं प्रैक्टिकल में वहाँ नहीं था। मेरी आत्मा में सब कुछ रिकॉर्ड पड़ा था, मैंने आत्मा स्वरूप की अनुभूति की, आत्मा में जो रिकॉर्ड पड़ा था उसको मैंने इमर्ज करा, और आत्मा में जो रिकॉर्ड पड़ा था वो इमर्ज किया, और इमर्ज करते करते मुझे अपना खुद का स्वयं का परिचय मिला। इसी तरह हर आत्मा भी अगर आत्म स्वरूप का अनुभव करे तो वो आत्मा में सब कुछ रिकॉर्ड पड़ा हुआ है कि वो कहाँ से आई है, गैलेक्सी से आई है, यूनिवर्स से आई है, या भेद की है, कौन से कैटेगरी की है, वो भी पता लग जाएगा। इसलिए आत्म स्वरूप की अनुभूति से सब कुछ हो जाएगा। ये मेरा प्रैक्टिकल अनुभव है, स्वयं का अनुभव है, ऐसा मैं कह सकता हूँ, क्योंकि मैं जो भी कहता हूँ वो मेरे अनुभव के आधार से कहता हूँ। मैंने कोई ये कहीं वेद उपनिषद या पुराणों से उठाई हुई बातें भी नहीं ली हैं, क्योंकि एक ब्रह्मांड की बात है तो एक ब्रह्मांड को कुछ भी हम समझते नहीं हैं। परम शांति। परम शांति। बापूजी, हिंदी వీడియో, స్వప్నంలో టైం ట్రావెల్ సాధ్యమేనా అనే టాపిక్ గురించి చెప్పినటువంటి హిందీ వీడియో విన్నారు, దానికి తెలుగు అనువాదం. బాపూజీని 2 ప్రశ్నలు వేస్తున్నారు. 1, కలలో మానవులు యాస్ట్రల్ ట్రావెల్ చేయగలరా, సాధ్యమేనా? 2, కలలో చాలా వస్తువులు అనేక ప్రదేశాలను చూస్తూ ఉంటారు, ఇవన్నీ యాస్ట్రల్ ట్రావెల్ ద్వారా చూస్తూ ఉండటమా, కనిపించటమా బాపూజీ అని అడుగుతున్నారు. దానికి బాపూజీ సమాధానం చెప్తూ, పరం శాంతి, స్వప్నంలో యాస్ట్రల్ ట్రావెల్ చేస్తూ ఉంటారు అంటే అవి కలలో బుద్ధి తిరుగుతూ ఉంటుంది. యాస్ట్రల్ ట్రావెల్ చేసి కొంతమంది గెలాక్సీలోకి, వేరే సోలార్ సిస్టంలోకి వెళ్తూ ఉంటారు. అంటే ఏంటి అంటే, యాస్ట్రల్ ట్రావెల్లో గెలాక్సీలో నుండి వచ్చినటువంటి ఆత్మలు, వేరే సోలార్ సిస్టమ్ నుండి ఈ భూమి మీదకి వచ్చి మానవులుగా అయిన వారు, వారి ఆత్మ లోపల ఇవన్నీ రికార్డింగ్ అయి ఉంటుంది. గాఢ నిద్రలో అనగా మరి సబ్ కాన్షియస్ మైండ్ లోపల ఇవన్నీ కూడా ఓపెన్ అవుతూ ఉంటాయి. సబ్ కాన్షియస్ మైండ్లో ఓపెన్ అయినప్పుడు యాస్ట్రల్ ట్రావెల్ చేస్తారు. వాళ్ళ మనసులో ఇవన్నీ ఉన్నాయి రికార్డింగ్గా. వారి యొక్క అర్ధ జాగృత స్థితిలో, వాళ్ళ మనసు అర్ధ జాగృత స్టేజ్లోకి వెళ్ళినప్పుడు ఇమర్జ్ అయిపోతూ ఉంటాయి ఇవి ఇవన్నీ. అది స్వప్నం, కానీ అక్కడ వాళ్ళు వెళ్ళరు కదా, స్వప్నంలాగా అక్కడకు వెళ్తున్నట్టు ఫీల్ అవుతూ ఉంటారు. ఇది చూశాను, అది చూశాను అని అంటారు. కానీ వాళ్ళు వాస్తవంగా యథార్థంగా అక్కడికి వెళ్ళటం అనేది జరగదు. ఇది ప్రాక్టికల్ కాదు కదా, మనసు వెళ్తూ ఉంటుంది. వాళ్ళ ఆత్మలో అక్కడ ఉండి మరి వచ్చారు, అక్కడ యొక్క జ్ఞానము అవన్నీ కూడా రికార్డింగ్ అయి ఉన్నాయి కాబట్టి సబ్ కాన్షియస్ మైండ్లో అవి ఓపెన్ అయినప్పుడు మనసు వెళ్ళిపోతూ ఉంటుంది. స్వప్నం సాకారం కాదు, ప్రాక్టికల్ కాదు. వీళ్ళు అది చూడాలి, ఇది చూడాలి అని అనుకున్నప్పుడు, వెళ్ళాలి అనుకున్నప్పుడు స్వప్నంలో ఇవన్నీ కూడా కనిపిస్తూ ఉంటాయి. స్వప్నంలో సూక్ష్మ శరీరంతో గెలాక్సీ లోపల బ్రహ్మాండంలోకి వెళ్ళడం అనేది కూడా జరుగుతూ ఉంటుంది. కొంతమంది మేము బ్రహ్మాండంలోకి, వేరే బ్రహ్మాండంలోకి వెళ్ళాము అని, పై లోకాలకు వెళ్ళాము అని, నక్షత్రాలు కనపడ్డాయి, గ్రహాలు కనపడ్డాయి, ఆ ప్రపంచంలోకి, పై ప్రపంచంలోకి వెళ్ళాము అని అంటారు. ఇంకా కొంతమంది జ్ఞానులు డీప్ నాలెడ్జ్గా డీప్ యోగంలోకి ఉన్నప్పుడు వాళ్ళ సూక్ష్మ శరీరాన్ని ఏదో లోకానికి పంపించినట్టుగా భువర్లోకం, స్వర్గలోకం, మహర్లోకం, విష్ణుపురి, బ్రహ్మపురి, శివపురి వెళ్ళాము అని కూడా వర్ణన చేస్తూ ఉంటారు. కానీ వాళ్ళు ప్రాక్టికల్గా వెళ్ళరు. అవి చాలా దూరంలో ఉన్నటువంటి, మరి ఎవరైతే వేరే వేరే యూనివర్స్ నుండి వచ్చినటువంటి ఆత్మ లోపల రికార్డింగ్ అంతా ఉంటుంది. వీళ్ళు డైరెక్ట్గా భూమి మీదకి రాలేదు.
వయా వయా వచ్చారు. అంటే ఏంటి, సూక్ష్మ లోకంలో బ్రహ్మపురిలో ఉన్నారు, మరి సప్త లోకాల్లో కూడా ఉంటారు కాబట్టి, అక్కడ ఉండి ఇక్కడకు వచ్చారు కాబట్టి మానవులైన తర్వాత అవన్నీ కూడా వారికి ఓపెన్ అవుతూ ఉంటాయి, మనసులో రికార్డింగ్ అయి ఉంటూ ఉంటాయి. వీళ్ళే యాస్ట్రల్ ట్రావెల్ చేయగలుగుతూ ఉంటారు. అందుకే అయితే యాస్ట్రల్ ట్రావెల్ గురించి ఇంకో విషయం ఉదాహరణ చెప్తాను అంటున్నారు బాపూజీ. నేను కూడా, అనగా బాపూజీ తను నిరాకారి స్టేజ్లోకి గాఢ నిద్రలోకి వెళ్ళినప్పుడు గెలాక్సీ మధ్య భాగంలో బాపూజీ ఉన్నట్టు, గెలాక్సీ మొత్తాన్ని పరిశీలన చేస్తున్నాను అని యూనివర్స్ మధ్య భాగంలో ఉన్నట్టు, అంతా అబ్జర్వేషన్ చేస్తూ ఉన్నాను అని గ్రేట్ యూనివర్స్ మల్టీ యూనివర్స్ వరకు మొత్తాన్ని పరిశీలన చేస్తూ ఉంటూ ఉంటాను. అయితే ప్రాక్టికల్గా చూస్తుంటాను కానీ అక్కడ సూక్ష్మ శరీరం వెళ్ళినట్టు కాదు, నేనే నిజంగా అక్కడ ఉన్నట్టు ఫీల్ అవుతూ ఉంటా. ఇంకా పైన ఉన్న 101 కళ, 200 కళ, 1000 కళ బ్రహ్మాండాలు ఏవైతే ఉన్నాయో అక్కడ పవర్స్లో నేను ఉన్నాను అని ఒక్కొక్కసారి అనుభవం అవుతూ ఉంటుంది. అక్కడ క్రియేషన్ విధి విధానం అంతా గమనిస్తూ ఉంటాను. అయితే అవి నా ఆత్మ లోపల రికార్డింగ్ అయి ఉంది. బేహద్దు సృష్టి ఆది మధ్యం అంతా రికార్డింగ్ అయి ఉంది. కనుక నేను నిరాకారి స్టేజ్లోకి వెళ్ళినప్పుడు టోటల్గా చాలా లోతులోకి సూక్ష్మాతి సూక్ష్మంగా అతి సూక్ష్మంగా నిరాకారి స్థితి అవుతూ ఉంటుంది. అప్పుడు సంకల్పం నేను ఏదైతే చేస్తూ ఉంటానో అవన్నీ కూడా ఓపెన్ అవుతూ ఉంటాయి. నేను మల్టీ యూనివర్స్ పైన, 1000 కళల పైన సృష్టి జ్ఞానం విధి విధానం తెలుసుకోవాలి అనేటువంటి ప్రశ్నను నా మనసులో వేసుకున్నప్పుడు మనసు పనిచేస్తూ ఉంటుంది, అదే చూపిస్తూ ఉంటుంది. తో ఇది కూడా అన్కాన్షియస్ మైండ్ చూడగలుగుతూ ఉంటుంది. సబ్కాన్షియస్ మైండ్లో సగమే కనిపిస్తూ ఉంటుంది, దాన్ని అర్థం చేసుకోవటం కష్టమవుతూ ఉంటుంది. అందుకనే బాపూజీ అంటున్నారు, నేను ఎప్పుడూ కూడా పూర్తిగా అన్కాన్షియస్ మైండ్ లోపలికే వెళ్ళిపోతూ ఉంటా. మరి సబ్కాన్షియస్ మైండ్లో ఉంటే సరిగ్గా అర్థం కాని జ్ఞానం నేనేమి చెప్పను. అందుకని ఎక్కువగా నేను అన్కాన్షియస్ స్టేజ్లోకి వెళ్ళిపోతూ ఉంటాను. సాకారంలోకి రావటానికి మరి చాలా టైం మరి పట్టింది కదా, మరి సాకారంలో రావాలి. నేను ఇక్కడ పరిస్థితులను గమనించి జ్ఞానం తీంచి బేహద్ పిల్లల్ని తీసుకుని వెళ్ళాలని వచ్చాను కదా, మరి నన్ను నేను తెలుసుకోవాలి. సాకారంలోకి వచ్చిన తర్వాత అన్నీ మర్చిపోవటం అనేది జరుగుతూ ఉంటుంది. మరి నేను సాధారణంగా జీవిస్తూ ఉన్నాను, నేను స్వయం పురుషార్థంతో జ్ఞానాన్ని ఇమర్జ్ చేసుకున్నా. కనుక నేను సాకారంలో రావటానికి మరి తర్వాత నిరాకారి స్టేజ్లోకి వెళ్ళి నన్ను నేను తెలుసుకోవటానికి చాలా సంవత్సరాలు పట్టింది. అందుకే ఫస్ట్ విష్ణు అనుకున్నా, శివుడు అనుకున్నా, మళ్ళా గెలాక్సీలో ఉన్నాను కాబట్టి మహాశివుడని, పరం మహాశివుడని, 100 కళల బేహద్దు బాపని, తర్వాత బేహద్దుకే బేహద్ అలాగ 1000 కళలు, మరి 100,000 కళలు, 1,100,000 కళలు, అలా అలా పైకి బేహద్దుకే బేహద్దు స్థానం వరకు నన్ను నేను చూసుకుంటూ నన్ను నేను తెలుసుకుంటూ వెళ్ళాను. నిరాకారి స్టేజ్లో చెప్పటం కష్టం. అక్కడ ఎలా ఉంటుంది అంటే వర్ణన చేయటం ఇంకా కష్టం. ఇక్కడ భాషతోటి అక్కడి అన్నీ కూడా చెప్పలేము. పైన ఉన్న ప్రపంచంలోనివి ఏవి ఇక్కడ లేవు, అందుకనే నాకు మాటలు అందవు. అక్కడ గురించి వర్ణన చెయ్యాలి అంటే ఇక్కడ మాటలు సరిపోవటం లేదు. అందుకనే పైన ఉన్న ప్రపంచంకు సంబంధించిన జ్ఞానం చెప్పటం ఇక్కడ అసంభవము అని అనుకున్నా. అక్కడ మాటలకు ఇక్కడ మాటలకు చాలా తేడా ఉంటుంది. అక్కడ మాటలు ఎనర్జీ, ఫ్రీక్వెన్సీ, పవర్, సంకల్పాలు, సంకల్పాల భాష అని అంటూ ఉంటారు, నయనాల భాష అంటూ ఉంటారు. మరి ఇక్కడ భాష అనేది వచ్చేస్తూ ఉంటుంది కదా, శబ్దాల ధ్వని ప్రపంచం ఇది. అందుకనే ఇది మృత్యులోకము, స్థూల సాకార ప్రపంచం. ఈ యొక్క బ్రహ్మాండం ఆ పైన ప్రపంచంతో పోల్చుకుంటే కుచిబీన్ అయ్యాయి, అసలు లేనే లేనట్టే. ఆవగింజంత కూడా కానే కాదు, ఆవగింజలో 66వ వంతు కంటే కూడా తక్కువే అని చెప్పవచ్చు. సముద్రంలో ఒక బిందువు కూడా అని అనటానికి వీల్లేదు.
బిందువులో కూడా బిందువు కాదు. మరి ఇంత బేహద్దు ప్రపంచం ఉన్నది. ఇదంతా నేను బేహద్దు ప్రపంచంలోకి చూసి అంతా ఇక్కడికి వచ్చేసిన తర్వాత నాకు స్వప్నంలాగా అనిపిస్తూ ఉంటుంది. అదే ఒరిజినల్, అదే ప్రపంచము. ఈ బ్రహ్మాండం అంతా కలలాగా ఉంటుంది నాకు. నేను గాఢ నిద్రలో నుంచి లేచినప్పుడు 2-3 గంటలు నిరాకారి స్టేజ్లో కూర్చొని లేచినప్పుడు పూర్తిగా 1 సెకండే అనిపిస్తూ ఉంటుంది నాకు. ఢిల్లీ ఆశ్రమంలో రాత్రి 10:30 దగ్గర నుండి 3-4 గంటల వరకు నిరాకారి స్టేజ్లోకి వెళ్ళిపోతే 1 సెకండే అనిపిస్తుంది. ఇప్పుడే ఆ ప్రపంచం నుంచి వచ్చినట్టుంటుంది. టైం చూస్తే 4-5 టైం అవుతూ ఉంటుంది. పైన ఉన్న ప్రపంచంలోనే నేను ప్రాక్టికల్గా ఉన్నాను అని అనుభవం చేసుకుంటా, కానీ ప్రాక్టికల్గా నేను అక్కడ లేను. కానీ నా ఆత్మ నిరాకారి స్టేజ్లో అక్కడ అన్నీ కూడా రికార్డింగ్ ఓపెన్ అవుతూ ఉంటాయి, నేను చూస్తూ ఉంటాను. అన్నీ కూడా నిరాకారి స్థితులు ఓపెన్ అవుతూ ఉంటాయి, వాటిని ఇమర్జ్ చేసుకుంటూ ఉంటాను. ఇలా నేను ఎక్కడి నుండి వచ్చాను, నేనెవరో, ఎందుకు వచ్చానో నన్ను నేను తెలుసుకున్నాను. ఇలాగే ప్రతి ఒక్కరూ కూడా ఆత్మస్వరూపం యొక్క అనుభవం చేసుకుంటే ఆత్మలో ఉన్న రికార్డింగ్ అంతా ఓపెన్ అవుతూ ఉంటుంది. నేను బేహద్ ఆత్మన అవునా కదా అని మిమ్మల్ని మీరు కూడా చూసుకోవచ్చు, నిర్ణయించుకోవచ్చు. నేను ఏ కేటగిరీ ఆత్మను, 108లోకి వచ్చే ఆత్మన, 1008, 16,00,000, 16,900,000, లేకపోతే గెలాక్సీ నుండి వచ్చానా, యూనివర్స్ నుండి వచ్చానా అని మీకు తెలిసిపోతూ ఉంటుంది. ఇది నా స్వయం ప్రాక్టికల్ అనుభవం. నేను ఎక్కడి నుంచి బేహద్దు కళల మూల స్థానం నుండి వచ్చాను అని నేను ప్రాక్టికల్గా అనుభవం చేసుకున్నాను. నేను చెప్పేది అంతా నేను చూసినదే, అనుభవం చేసుకున్నదే, పొందినదే నేను ఇక్కడ చెప్తూ ఉన్నాను. అంతేకాని నేను ఎక్కడ వేదాల్లో ఉపనిషత్తుల్లో తీసుకున్న మాటలు కాదు, అక్కడి జ్ఞానము కాదు. అసలు ఈ బ్రహ్మాండంలో వాటికి అర్థాలు ఎవరికీ తెలియవు, రాయటానికి చెప్పటానికి అని అంటున్నారు బాపూజీ. అచ్చా పరంశాంతి, బేహద్కే బేహద్ పరంపరం, మహాశాంతి హే, మహాశాంతి హే, మహాశాంతి హే. విన్నటువంటి శ్రోతలందరికీ కూడా ఆత్మజ్ఞానము, ఆత్మస్వరూపం యొక్క స్థితిని పొంది మిమ్మల్ని మీరు మీ యొక్క ఆత్మ కేటగిరీని తెలుసుకోవాలి అంటే బాపూజీ దశరథ్ భాయ్ పటేల్ తెలుగు ఛానల్ని సబ్స్క్రైబ్ చేయండి. మీకు ఇంత చాలా గొప్ప అద్భుతమైనటువంటి వీడియోలు, బాపు తన యొక్క స్వయం అనుభవంతో చూసినవి, టైం ట్రావెలింగ్ చేసి చెప్పినటువంటి అద్భుతమైనటువంటి వీడియోలు మీకు అందుతూ ఉంటాయి. ఈ యొక్క వీడియో నచ్చినట్లయితే లైక్ చేయండి. మీ బంధుమిత్రులకు, జ్ఞానులకు హెల్ప్ చేసిన వాళ్ళు అవుతారు షేర్ చేసినట్లయితే. అచ్చా పరమశాంతి, నమస్తే.